އޭދަފުއްޓަކީ ރާއްޖޭގަ މަޝްހޫރު ރަށެއް. އޭދަފުށި މަޝްހޫރުވަނީ ކުޅިވަރުގެ ރަށެއްގެ ގޮތުގަ. އޭދަފުށި ހާއްސަވަނީ ފުޓުބޯޅައިން. މީ ފުޓުބޯޅައިގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއްރަށް. މިރަށަށް މިއަތޮޅުގެ ރަށްތައް ފިޔަވާ އެހެން ހިސާބުތަކުން މީހުން ޒިޔާރަތްކުރާ މައިގަނޑު ސަބަބަކީ ކުޅިވަރު. ކުޅިވަރާ ގުޅުންހުރި ބޭނުންތައް. މުބާރާތްތަކަށް އަންނަ ފަރާތްތަކާ މުބާރާތްތަކުގަ ކުޅެން އަންނަ ޒުވާނުން ގިނަ. މީގެ އިތުރުން ވެސް ކުޅިވަރު މުބާރާތްތަކާ ގުޅިގެން ގިނަ ބަޔަކު މިރަށަށް ޒިޔާރަތްކުރޭ. މީ ކުޅިވަރުގެ ބޭރުން ހާއްސަ ކަންތައްތަކެއް ހިމެނޭ ރަށެއް ނޫން. ޗުއްޓީއަކަށް އަންނަން ބަލާއިރު އެނޫން ހާއްސަ ސަބަބެއް ނެތް. އެހެންނަމަވެސް ތަރައްގީގަ އޭދަފުށި ވަނީ ކުރިއެރުންތައް ހޯދާފަ. މައިގަނޑު ހުރިހާ ވަސީލަތްތައް ވަނީ ގާއިމްކޮށްފަ. ގިނަ ހިދުމަތްތަކެއް އޭދަފުށިން ލިބޭ. ނަތީޖާއަކީ އަތޮޅުގެ ރަށްރަށުން ހަމަ ކޮންމެ ދުވަހަކުމެ ގިނަ ބަޔަކު ޒިޔާރަތްކުރުން. އޭދަފުށިން ބީއެމްއެލްގެ ހިދުމަތް ލިބޭ. ދާދި އަވަހަށް އިސްލާމިކް ބޭންކުގެ ގޮފި ހުޅުވި ހިދުމަތް ލިބެން ފަށާނެ. މީރާޔާ ޕޯޓްސް ލިމިޓެޑުގެ ގޮތްޕެއްވެސް މިރަށުގަ ވަނީ ގާއިމްކޮށްފަ. އަތޮޅު ހޮސްޕިޓަލް މިރަށުގަ ހުރުމަކީ އަތޮޅުން އެންމެ ގިނަ ބަޔަކު އޭދަފުއްޓަށް ޒިޔާރަތްކުރާ ސަބަބު. އަތޮޅު ހޮސްޕިޓަލުން ގިނަ ހިދުމަތްތައް ލިބެން ހުރޭ. މާލޭން ބޭރުން އެންމެ ރަނގަޅު ސިއްހީ ހިދުމަތް ލިބޭ އެއް ހޮސްޕިޓަލަކަށް ބާ އަތޮޅު ހޮސްޕިޓަލް ވާނެ. ތައުލީމީ ގޮތުން ވެސް އޭދަފުއްޓަކީ ފާހަގަކޮށްލެވޭ ރަށެއް. ރަނގަޅު ނަތީޖާ މިރަށުގެ ދަރިވަރުން އަންނަނީ ހޯދަމުން. އުމްރާނީ ތަރައްގީގަ ވެސް އޭދަފުށިން ވަނީ ކުރިއެރުންތައް ހޯދާފަ. ރަށުގެ މައިގަނޑު ބޮޑެތި މަގުތަކުގަ ވަނީ ތާރުއަޅާފަ. އެހެންކަމުން އޭދަފުށި ފާހަގަކުރެވެނީ ތަރައްގީވެފައިވާ ރަށުގަ ތިބެގެން ހިދުމަތްތައް ލިބެން އޮތް ދިރިއުޅެން ފަސޭހަ ރަށެއްގެ ގޮތުގަ. ރަށުގެ ޒުވާނުން މައިގަނޑު ގޮތެއްގަ މަސައްކަތްކުރަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ. ރާއްޖޭގެ އެންމެ އަގުބޮޑު ރިސޯޓްތަކުގެ ތެރެއިން ބައެއް ރިސޯޓްތައް ހުރީ ބާ އަތޮޅުގަ. އެންމެ ގިނަ ރިސޯޓް އޮތް އެއް އަތޮޅަކީ ވެސް ބާ އަތޮޅު. މިރަށާ ގާތުގަ ރިސޯޓްތައް ހުރުމާ ވެސް އެކު، ރަށުގެ 80% ޒުވާނުން މަސައްކަތްކުރަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ. އޭގެ ތެރެއިން 90% ޒުވާނުން މަސައްކަތްކުރަނީ ބާ އަތޮޅުގެ ރިސޯޓްތަކުގަ. މީ މައިގަނޑު ގޮތެއްގަ އޭދަފުށިން ފާހަގަކުރެވުނު ކަންކަން. ގުދުރަތީ ގޮތުން ބަލާއިރު މީ ޒިޔާރަތްކޮށްލަން ރީތި ރަށެއް ނޫން. އެހެން ނަމަވެސް ވަސީލަތްތައް ގާއިމްވެފަ ހުރުމާ ކުޅިވަރުގަ އެންމެ އުހުގަ އޮތް އެއް ރަށަށް ވުމަކީ މިރަށަށް ޒިޔާރަތްކޮށްލަން ހުރި ސަބަބުތައް. 3400އެއްހާ މީހުންގެ މި އާބާދީއަކީ ރަހުމަތްތެރި އާބާދީއެއް. މިރަށަށް ދަތުރުކުރަން ފަސޭހަ މަގުތަކެއް ހުއްޓަސް އަގު ބޮޑުވުމަކީ ދަތުރުފަތުރަށް އޮތް ގޮންޖެހުމެއް. ލޯންޗު ދަތުރުން 2 ގަޑިއިރުގެ ދަތުރަށް ކޮޅަކަށް 600 ރުފިޔާ ނަގާ. މޫސުން ރަނގަޅުނަމަ މިދޭތެރޭގެ ދަތުރަށް 2 ގަޑިއިރުވެސް ހޭދައެއް ނުވޭ. މީ ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިސްބަތުން ބޮޑު އަގެއް. ރަށުގަ ގެސްޓް ހައުސްއެއް ނެތް. އެހެންނަމަވެސް ރަށުގެ ގޭގެއިން ކުއްޔަށް ކޮޓަރި ލިބޭ. ކެއިން ބުއިމަށް އެކި ފަންތީގެ ހޮޓާ ރެސްޓޯރެންޓްތައް އެބަހުރި. މީ އޭދަފުށިން ފާހަގަކުރެވުނު ކަންކަން. މިރަށަށް ޒިޔާރަތްކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެހީއަކަށް ވާނެކަމަށް އުންމީދު ކުރަން.